ނޭޕާލްގެ ވެރިރަށް ކަތަމަންޑޫގައި އިއްޔެ ބޭއްވި އިމިގްރޭޝަން އޮފިސަރުންގެ ހަވަނަ ބައްދަލުވުމުގައި މެމްބަރު ޤައުމުތަކުން ނިންމާފަވަނީ، ވިސާޔާ ނުލާ ދަތުރުކުރުމަށް ފުރުސަތު ހަމައެކަނި ސަރުކާރުގެ އިސްވެރިންނާ ސާކްގެ ސަރަހައްދީ އިދާރާތަކުގައި މަސައްކަތް ކުރައްވާ އޮފިޝަލުން ފަދަ މަތީ ފަންތީގެ ބޭފުޅުންނަށް އޮންނަ އޮތުން ބަދަލު ކުރުމަށް. އެގޮތުން ކޮންމެ ޤައުމަކުން ވެސް ތަފާތު 24 ގިންތިއަކުން އާއްމުންގެ 50 މީހަކަށް ވިސާޔާ ނުލާ ދަތުރުކުރުމުގެ ފުރުސަތު ދިނުމަށް ސާކުން ވަނީ ނިންމާފަ. އޭގެ ތެރޭގަ ނޫސްވެރިންނާ، ވިޔަފާރިވެރިންނާ، ކުޅިވަރު ކުޅުންތެރިންނާ، މަޖިލިސް މެމްބަރުންނާ، މަތީ ކޯޓްތަކުގެ ފަނޑިޔާރުން ވެސް ހިމެނޭ. މި ނިންމުން ނިންމާފަވަނީ މެމްބަރު ޤައުމުތަކުގެ މެދުގަ އެކަމާމެދު ގިނަ މަޝްވަރާތަކެއް ކުރުމަށްފަހު. މި ބައްދަލުވުމުގަ ބަންގްލަދޭޝްއިން ވަނީ ވިސާޔާ ނުލާ ދަތުރުކުރުމުގެ ހުއްދަ ދެވޭ މީހުންގެ އަދަދު 200އަށް ހެދުމަށް ހުށަހަޅާފަ. ނަމަވެސް އެހެން މެމްބަރު ޤައުމުތަކުން މި ހުށަހެޅުމަށް ތާއީދުކޮށްފައެއް ނުވޭ. މި ބައްދަލުވުމުގަ އައިޓީ މެދުވެރިކޮށް ސާކްގެ ޤައުމުތަކުގެ ވިސާގެ ކަންކަން ބެލެހެއްޓޭނެ ނިޒާމެއް ޤާއިމްކުރުމާ، މެމްބަރު ޤައުމުތަކުން ސަލާމަތީ މަޢުލޫމާތު ހިއްސާކުރުމާ ބެހޭގޮތުން ވެސް ވަނީ މަޝްވަރާކޮށްފަ. އަދި މަތީ ފަންތީގެ އިމިގްރޭޝަން ވިއުގައެއް އެކުލަވާލުމަށް ވެސް ސާކްގެ ޤައުމުތަކުން ވަނީ ނިންމާފަ. އަދި މެމްބަރު ޤައުމުތަކުގެ އިމިގްރޭޝަން ފެސިލިޓީތައް ޒަމާނާ އެއްގޮތަށް ތަރައްގީކޮށް، އެތަންތަނުގެ ބޭނުންކުރާ ޓެކްނޮލޮޖީތަކާ ސޮފްޓްވެއާތައް އަޕްގްރޭޑް ކުރުމަށް ވެސް ވަނީ ނިންމާފަ. އަދި ސާކް ޤައުމުތަކަށް ޒިޔާރަތްކުރުމުން ޕާސްޕޯޓްގަ ޖަހާ ސްޓިކާގަ ހުންނަ ސަލާމަތީ ސިފަތައް އިތުރަށް ވަރުގަދަ ކުރުމަށް ވެސް މެމްބަރުން ވަނީ އެއްބަސްވެފަ. ވިސާޔާ ނުލާ ދަތުރުކުރެވޭނެ އިންތިޒާމްތައް ކަނޑައެޅުމަށް މެމްބަރު ޤައުމުތަކުން ހުށަހަޅާފަވަނީ ރާއްޖޭގަ ބޭއްވުނު 17 ވަނަ ސާކް ސަމިޓްގަ ކަން ފާހަގަކޮށްލެވޭ.